탱구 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 Not really 32카운트 Beginner 레벨이구요 태그와 리스타트는 없어요 스텝할게요 오른쪽으로 눈발 박수 사이드 맨발 사이드 맥 파운드 1 2 3 4 5 6 7 8 패션 2 오른발 슬로우 코스터 스텝 맥 크로스 파운드 파운드 1 2 3 4 5 6 7 8 섹션 3 오른발 사이드 리커버 크로스 홀드 왼쪽 로그인 스텝 사이드 비하인드 사이드 크로스 파운드 1 2 3 4 5 6 7 8 섹션 4 왼발 사이드 오른쪽 사이드 리커버 왼발 보드 스테이 홀드 오른발 보드란 리커버 터치 홀드 카운트 1 2 3 4 5 6 7 8 풀 카운트 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 투월 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 1 2 3 4 5 6 7 8 5 6 6 6 7 7 7 7 7 9 9 9 9 9 9 10 10 11 11 11 12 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 13 14